ကျေးဇူးတော်ရှင်အေဂမဟာပန္တိတာမောဂုတ်ဆရာတော်ဖျားဟောကြားတော်မူသောတစ္ဆာ၄ပါးတရားတော်နှင့်ဝိပဿနာလုပ်ငန်းစဉ်ပြန်ပွားရေးအတွက်2019မှာစ၍အမေရိကနိုင်ငံကယ်လီဖိုးနီးယားပြည်နယ်ဖရီမောင့်မြို့ရှိထေရဝါဒကပ္ပယကာရကဖွဲ့သည်ဣတိယမြားကိုအတန်ပိုမိုကောင်းမွန်ပြင်ဆင်ပြီးMP3တို့ပြောင်း၍ဓမ္မဒါနာပြုပါသည် ကျေးဇူးတော်ရှင်အေဂမဟာပဏိတံမောဂုတ်ဆရာတော်ဖျားကြီးမောဂုတ်မြို့မင္ဂလာရိတ်တာဓမ္မယုံကြည်ပေါ်တွင်3/12 59ရက်ကိုခုနှစ်၌ဟောကြားဆုံးမတော်မူအပ်သောရှင်နန္ဒကဘိက္ခုနီမ900အားတိပင်ဖြင့်ဥပမာပြဟောကြားပုံတရားတော် ဒါဒီဒီဇေဝံကျန်တဲ့တော့နေတဲ့အခါမှာအမတန်အမေးအမြန်ကောင်းတဲ့ရန်တပါးကမေးတယ်လို့မှိုက်တယ်။လောကကြီးမှာဒီလူလောကလူလောကကြီးရှိပါတယ်ဗျာ။တတ္တလောကကြီးတတ္တဝါတွေဆိုတဲ့ရှိကြပါတယ်။အဲ့ဒီလောကကြီးကိုဘ ᱹ ရူစီဆွဲဆောင်ပြီးတတ္တဝါတွေကိုရောက်ဒီရောက်ရောက်ချင်တယ်လို့ရောက်နေတာ။တတ္တဝါဆိုတာရုပ်နာပါပဲ။ ယုံနာကိုတတ်တော်ပြညာလိုက်လို့ရှင်းတတ်တော်ဖြစ်သွားတာပါပဲအဲ့ဒီယုံနာလောကကြီးယုံနာလောကဆိုတဲ့တတ်တော်ပြညာကိုဘ ᱹ ရူဆွဲဆောင်တာနဲ့ဒီယုံနာလောကကြီးဒီဘုဗုံမှာသွားပြီးဒီကရယုံနာပေါ်လိုက်ဒီဘုံမှာသွားပြီးယုံနာပေါ်လိုက်အပဲလေးပါသွားယုံနာပေါ်လိုက်တရိစ္ဆာန်ဘုံသွားပြီးတရိစ္ဆာန်ယုံနာပေါ်လိုက်ဆွဲဆောင်မဲ့တရားတော့ရှိလိမ့်မယ်လို့ထင်ပါတယ်ဗျာအဲ့ဒီဆွဲဆောင်မ
ဒီလိုပါတယ်ယုံနာလောကကြီးကိုဟိုရောက်သွားဒီရောက်သွားဆွဲဆောင်တာချင်းဆွဲဆောင်တဲ့တရားကိုရှိလိမ့်မယ်လို့ဒီတော့ချင်ပါတယ်အဲ့ဒီဆွဲဆောင်တဲ့တရားဒီတော့သိလို့ပါတယ်ဘောကြပါကြပါယုံနာလောကကြီးဟိုရောက်ဒီရောက်ရောက်ပြီးဒီကလာနေတာတွေအရမတို့ဆွဲဆောင်တဲ့တရားရှိလို့ရောက်တာပဲအဲ့ဒီဆွဲဆောင်တဲ့တရားကိုပြီးတော့သိချင်ပါတယ်လို့ရန်တပါးကကြောက်တယ်မှန်ပါ ไอ้ยุคนั้นโลกะนี้อ่ะบรรพบุรุษโหไล่เนี่ยแหละสุดาแล้วตะบี้ก็ตีขึ้นมาเลยพะย่ะดาဖြင့်ရှင်းရှင်းแน่ๆไม่ใช่ပါလို့สรุปกันนี่ว่าเองก็โทรมาเตยเดชาๆฮ้อท่าดาဖြင့်เนี่ยธรรมะยุคนั้นโลกะนี้ก็บรรพบุรุษซ้วยส่องนี่เลยสรุปว่าพะย่ะทิกินกุรเมจิก็ติ่นน่ะบ่ผีไปไล่ไปว้าเด้ စိတ်တသာအေကဓမ္မသာသဗ္ဗေဝဝတ္တမနောအခုလို့ဆိုပြီးဘုရားကခေါ်လိုက်စိတ်ပါပဲကွာလို့မှတ်လိုက်စမ်းပါကွာလောကကြီးဟိုဆွဲဆောင်ပြီးဆွဲဆောင်နေတာဒီပါရင်ဓမ္မစိတ်ပါစိတ်ဟုတ်တယ်တဲ့ဓမ္မတို့လောကကြီးထဲမှာစိတ်တွေကဒီဘဝမှာလည်းဟိုဆွဲဆောင်ပြီးဆွဲဆောင်တန်လျာကြီးမှာလည်းဟိုဆွဲဆောင်ပြီးဆွဲဆောင်ဆိုတော့လောကကြီးထဲမှာဟို ဘုရားရေရဆွဲဆောင်သွားတယ်စိတ်ပဲဘုံဘဝဆွဲဆောင်သွားတယ်စိတ်ပဲစိတ်ဘုရားတတ်တော်တွေလိုက်နေရတယ်လို့ဘုရားကဖြေလိုက်မှန်ပါဓမ္မတို့ဘုရုလိုလိုက်နေရစိတ်ပဲတင်နံပါးတဲ့လောကကြီးဘုရုလိုလိုက်နေရတယ်ဘုရုဆွဲဆောင်လိုက်နေရပါသလိုစိတ်ဆွဲဆောင်ရလိုက်နေရတယ်ဆိုတာဓမ္မတွေကောင်းကောင်းသဘောကျကြပါမှန်ပါဟုတ်တယ်တဲ့အခု တရားနာလာကြတယ်ဒကာဓမ္မတွေကြတော့တရားနာသွားကျင်တဲ့စိတ်ကလေးဆွဲဆောင်ရသူ့ကြံနေရုံနဲ့လိုက်နေရမှန်ပါဩဒါဘုရုကောင်းဆောင်ပါလိမ့်မလဲလို့ဒကာဓမ္မတွေအမေးထုတ်ရင်ဖြေတတ်ပါဘူးဖြေတတ်ပါဘုရုပါလိမ့်စိတ်ပါစိတ်အလိုဟုတ်တတ်တော်ရေအကုန်လိုက်ပြီးဒကာကနေကြရနော်မှန်ပါအဲခင်စရာမင်းစရာခင်နဲ့မင်းနဲ့စိတ်ကလေးဝန်းနဲ့ပေါ်လာလို့ချင်း တကယ်ခင်ရမင်းရရှိတဲ့ရှိသွားဖြစ်တာမှန်ပါခင်နဲ့မင်းနဲ့စိတ်ကလေးကြောင်းတိုက်ဆိုင်လို့ပေါ်လာပြီးရှင်မင်းခင်ရမင်းရရှိတဲ့ရှိကိုမသွားပြတ်သွားပြပါဩစိတ်လိုကိုကြံတဲ့ယုံနာကမလိုက်ရဘူးလိုက်ရပါလိုက်ရသည်ဆိုတော့ယခုပြစ္ဆုတ်ဘဝမှာတကယ်ဓမ္မတွေစိတ်ကအဲကုရိသွားကြတဲ့စိတ်ပေါ်လဲကုရိတွေပဲယုံနာကြသွားကြရတယ်မှန်ပါကုရိကပြန်ပြန်များနဲ့စိတ်ပေါ်ပြန်လို့ရှိရင်
ကိုယ်ဒီမကောပဲနဲ့သမင်းကိုတောင်းမှသမင်းပေါ်ထဲမှာစိတ်ကဟိုဟင်းစားကျင်တယ်ဆိုတဲ့စိတ်ပေါ်လာလို့ရှင်းဖြင့်ကျန်တဲ့ယုံနာတွေကဟိုဟင်းစီပဲဇွန်းတို့ပကံတို့နဲ့ကြိုက်ပြီးမလိုက်ရဘူးမလိုက်ရဘူးဒါပြန်အားလုံးကရမတွေဘယ်လိုဘယ်လိုလိုက်နေရတယ်ဆိုတာဖြင့်သဘောကျပါဘူးကျပါဘူးယုံနာတွေဘယ်လိုလိုလိုက်နေရလဲသိလို့လိုက်ဩော်ဒါပြန်သိလို့လိုက်နေရလို့ရှင်းဖြင့်ဒီစိတ်
ตั้วได้ดิสิทธิ์เนี่ยနိုင်มั้ยဆိုလို့ရှင်ဖြင့်နိဗ္ဗာန်ရောက်မှာမှန်ပါဘုရားဒါပါကြာပါဒီစိတ်ကိုနိုင်ရင်နိဗ္ဗာန်ရောက်မှာကောင်းပြီဒါဖြင့်ဩတရားဓမ္မတို့ခင်ဗျားတို့ထားတိုင်းဓာတိုင်းသိထားလို့ရှင်ဖြင့်ဩဘုရားထားခိုင်းလို့ထားပါလိမ့်မလဲဆိုတော့လဲပေါ်လာပေါ်ပါသွားတိုင်းသွားတိုင်းအင်းသိထားလို့ရှင်လဲဘုရားသွားခိုင်းပါလိမ့်မလို့ စိတ်ကစိတ်ကတိုင်တိုင်းနဲ့ကိုယ်တိုင်းကိုယ်တိုင်းသတိထားရင်စိတ်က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 
ไอ้ตัวเนี่ยอนาคตก็ไม่ล้นซ้ําနိုင်แม้เนี่ยยุคนั้นนี่ดีกาละสรุปเช่นตะบี้ตัวเนี่ยนอกกันนี่ปีกาละไถ่นะโหลลงเนี่ยတော့ဒီยุคนั้นนี่อ่ะဒကာရမတို့အိမ်မော်မှာနေတဲ့အခါမှာလဲအိမ်ရောက်ဆင်းကျင်တဲ့စိတ်ပေါ်ရင်အိမ်ရောက်ကိုပဲလက်ရမှန်ပါအိမ်မော်ပြန်တက်ကျင်တဲ့စိတ်ပေါ်လာပြန်အိမ်မော်လက်ရအိမ်မော်လက်ရပြန်တော့ဩဒကာရမတွေဒီစိတ်ကိုမနိုင်နေလို့ဒီကာလပတ်လုံးချင်း သိဆွဲဆောင်ရတော့တရားဓမ္မတွေအမောပါမခံပြီးဒီကာလပဲလိုက်ရတော့မယ်ဆိုတော့ဥစ္စာဧကံပဲမှန်ပါဘုရားတဘောပါကြဘုရားဆွဲဆောင်ရလိုက်သိဆွဲဆောင်ရလိုက်ကဲဒါဖြင့်စိတ်ကတော့ဖြင့်ဆွဲဆောင်ရတာသူအမှန်ပဲသူပင်ကိုတတ္တိကဖြင့်ဆွဲဆောင်ရရစ်ကြမ်းတဲ့ယုံနာနေလိုက်နေရတယ်ဆိုတာရှင်းရှင်းလင်းလင်းသိပြီးဒီချမ်းမဲ့နိုင်ကိုင်မင်းဒီကားလို့ဆိုလို့ရှိရင်မင်းဆွဲဆောင်ရကြမ်းတဲ့
ไม่ใช่กูทําไม่ซวยซองเจมแม้ไม่ก้าวได้สิกูมาซวยซองเจกูสุดเลยเสียงแล้วผิดไปดิอ้าวครับตะบะจ้ะจ้ะเอ้อล่ะบาโหดิอาเบิกาละเปล่าไล่บาเลยมันสุดเลยสึกกะอธิบดีผิดแต่คาฮอดาลูกประธานนี่เนี่ยมาเลยจ้ะมาสึกกะอธิบดีผิดแต่คาจ้ะแล้วสึกซวยซองอย่ากูตัดดอกอะไรมาสึกกะอธิบดีผิดแต่คาจ้ะแล้วสึกซวยซองอย่ากูตัดดอกอะไรแกงกระทาบ่อยู่กับประธานนี่เนี่ยตัวมีดากะเอ็งก็ถูกฮอดา ประธานนี่เนี่ยตัวไปกระหม่อมเลยฮอดาไม่ซื้อเลยสิเห็นเลยอาสิซ้วยซองอ่ะไม่ไล่ทุกเพียงตะบี้เลยปัญญาซ้วยซองอ่ะไล่มั้ยเลยปัญญากูอธิบดีท้าไล่มั้ยซื้อเลยสิเห็นเลยบางไหนดูกูเนี่ยดูปัญญาน่ะกูใส่เลยอ่ะมาเลยตะบะจ้ะจ้ะกรุณาเลยอ่ะปัญญาน่ะเลยเออสึกกูอธิบดีท้าเลยสิเห็นเลยสึกซ้วยซองอย่ากู เดี๋ยวเปลี่ยนได้อยู่นะเลยอ่ะมามาปัญญาโกดิบดิถ้าได้เปลี่ยนได้เปลี่ยนได้แล้วเลยอ่ะปัญญาเล่าเลยอ่ะไม่ใช่พระพุทธเจ้าก็ตื่นเต็มแล้วก็ธรรมะรู้โลกะยีเดนสึกส่องนี่ล่ะตู้ส่องอย่าจิตตัวไล่ไม่จําไม่ซื้อเลยสิเห็นไอ้มาท้ายนี่เลยสิล่ะอาจารย์มาพบครูมามาอ่านได้เปลี่ยนได้อ่ะเปลี่ยนมาเออมารู้ไอ้มาท้ายปิติกาล่ะขณะนี้มา ไทยบ่มาอยากสึกกันเนี่ยซ้วยส่งไปดีกันแล้วตะเนรุมาอ้าอย่างลุกขึ้นไล่ติดชิดๆอ่ะบ่รู้ว่าเลยไสยอ๋อเค้าเนี่ยเรียกชาติไปหาทุ่มมาเลยละกันก้องบ่เนี่ยมามาชาติไปดีกันแล้วหาทุ่มมาเลยละกันก้องบ่เว้ยลูกคุณนี่ก็ตรีไปเลยมามาสึกกันเนี่ยไล่ได้กันแล้วลนลุกมามาเออขณะๆเปียงก็ไล่ได้กันแล้วเปียงๆเออเปียงก็ไล่ได้กันแล้วอำนาญเมีย ชิบบ่ได้กันนะครับเออตุ้มเมียเราจันทร์ในยุคนั้นไล่อ่ะมั้ยเสียเสียช่วยหาโซ่แลไปเสียผู้เป็นมามาตะบะจ้ะครับกันได้เป็นการะมะรู้ทีนี้อ่ะนี่ไปเสกเลิกคู่กันเนี่ยอมตะบ่งอยู่ตะเมียเราเนี่ยปัดตัวไอ้จ้ะเมียชีดิมามาไม่ใช่ล่ะใช่ป่ะเอริถ้าโกดาจันทร์ในยุคนั้นไล่อ่ะมั้ยเสียเลยสิเนี่ยการะมะรู้จุบลุมอดะกิสสารชิบสิ่งมอดะแค่เดะสุดาแล้วเปล่านี่จ้ะล่ะบ่เว้ยมามาไม่เปล่าจ้ะเปล่าจ้ะครับเสกเลิกกูจันทร
ไม่ได้ไหนมุสุไม่ได้ไล่หนีจ้ะมาๆไม่ไล่ไหนมุเฉินนี่แล้วฉีดาตัวใต้เมียนเนี่ยเสกุก็ได้ไปจ้องไว้ดิเอ๊ะรุ่นน้องกูไปจันทร์ได้ยมน่ะไล่อ่ะมั้ยเสียงเพียงคนนึงก็เจอได้ฉาตัวหาโทรเลยได้จ้ะเพียงอ่ะรู้มั้ยมาๆเลยเพียงอ่ะเออแล้วเดี๋ยวแต่ธรรมะนี่จะนี่ได้ไปเลยจ้ะก็ธรรมะรู้ล่ะพระอาจารย์ก็ไม่เรียกปุฏฐานนี้เนี่ยขอราลูกเอ็งก็โทรซะปุฏฐานเนาะมาๆอภิธรรมนี้เนี่ยพ่อนี่
ไล่เนี่ยมั้ยคือ30กว่าแก่มาเพียงบုံซုံး300ขันปีดิกาละจันทร์น่ะอนันต์ญาตวานี่มามามาด้วยมามาด้วยเลยอะไรมาดิเมียนๆ300กว่าแก่มาจันทร์น่ะมาบုံซုံး300กว่าอุบัติน่ะไปตีไปดิอเมียนๆเทียนอ่ะสึกซ้วยส่องน่ะไล่นี่รู้สรุปจริงๆมามาครับมามาตัวจักครับแล้วเป็นนี้เสียบุญนี่อ่ะ แกธรรมะรู้ญาณซ้วยส่องญาณปัญญาซ้วยส่องญาณเล็กแจ่สัมมาตริปิเลยมามาตบะจักครับรู้ซ้วยส่องญาณแล้วปัญญาซ้วยส่องมาแล้วไอ้นี่ก็ซ้วยสิทธิ์ตาฤทธิ์ผุบปีติกาละวิมานตาฤทธิ์ฤทธิ์ฤทธิ์ปัญญาผู้ปัญญาญาณผู้ฤทธิ์ถ้าไล่ลงขึ้นจตุอโลโกสิทธิ์เลยอ่ะมามานมอเห็นสิทธิ์โลผู้จตุก็ไล่อ่ะมามาแกเราเพียงแกธรรมะรู้สิทธิ์โลไล่เนี่ยเพียงอาบอุ มามาปัญญาโหลไล่มาสิตันเตยสังฆัตตะมามาปัญญาโหลไล่มาสิตันเตยสังฆัตตะสิทธิ์โหลไล่มาสิมามามามละแปลปิสวะณีแจ่ไล่มาสุดาเพียงมันยังไม่สั่นแม้เนี่ยอมันไม่ถ่าจะไปมามาตบบ่ปะตบบ่ก็มีแต่เพียง โลกะจิบรู้ส่องนรงสุดาก็พอดีพอดีบรู้ส่องเนี่ยสิทธิ์ก็เออสิทธิ์ก็ส่องนี่แหละอุตส่าห์กูจิตตุก็ยอมยะอยู่บาส่องยากูจิตตุดีกาลุจึงบากองส่องทํามาตอมเลยสุดาก็พอล่ะพอครับรู้กองส่องครับญาณครับเอญาณปัญญากองส่องทาจะสุดรอใช่มั้ยใช่ครับอ๋อนี้ญาณปัญญากองส่องทาจะสุดรอสุดรอไปตะกะธรรมฤญาณปัญญามั้ย สิทธิ์กูตะคาเรมันเบ่มาบ่เปียอยากกูปัญญาอุญญ์หน่อยสิกูดาแม้นดิทาสัตว์ดาขึ้นเนี่ยปาปิริกาละไล่อ่ะแม้โสปิริกาละตะคาเรมะเนี่ยขันธ์กูบ่มาญาณเนี่ยตะคาเรอุสิปิริกาละจี้ญาณอุสิปิริกาละมองไหนโตกูเนี่ยจี้เนาะจี้เนี่ยดิสมะเพียงจี้เนี่ยดิสมะเพียงตะคาเรมะขันธ์กูก็ ပြောလိုက်မယ်မှန်ပါခန္ဓာကိုယ်ကဖောက်ပြန်တတ်တဲ့သဘောရှိသောကြောင့်ဖောက်ပြန်တာပဲပြောလိုက်မယ်မှန်ပါခန္ဓာကိုယ်ကဘာပြောမလဲဖောက်ပြန်တာပြောဖောက်ပြန်တတ်တဲ့သဘောကသူ့ဘယ်လိုရှိပြီးသားမှန်ပါယုတ်ပနာလက္ခဏာယုပန်ဆိုတဲ့ရင်ယုတ်ကလည်းဖောက်ပြန်တာပဲမှန်ပါဥပရိနာမလက္ခဏာဒုက္ခသစ္စာဆိုတဲ့ရင်ယုတ်နံကလည်းလောကီယုတ်နံကြီးဖြစ်နေတော့ဥပရိနာမဆိုတဲ့ဖောက်ပြန်မှ
สิกก็เลยสิกก็ไม่ป่าไม่ปี้ไม่ป่าไม่สิกบ่ก็ญาณอธิบดีกุศีปิริกาละตัวเนี่ยน่ะบ่งไหนลูกอ่ะขันธ์บ่แห่ไถ่ซะครับแห่ไถ่ได้แก่ขาจะเลยขึ้นสิกก็แม้มาไม่เปียก็ขันธ์ก็บ่ไปดูแห่เนี่ยปัญญาก็ก้องส่องปิริกาละเชิญช้อนเนี่ยอุบปิริกาละท้าได้ลูกดีสิกอ่ะสิกธรรมะรู้ปี้ขึ้นได้สิตั้วขึ้นได้สิดูก้องส่องมั้ยสิกูจิตตุก็ไม่เปยเว้นเนี่ย เจตุกะรูปบ่มานายเน้นไปดิกาละขันธ์บ่ไหนตาตู้กูล้วไปมามาปัญญาอุสิปิล้วไปจ้ะมามาตะบอดจ้ะปัญญาอุสิปิล้วไปไล่ดิจังว่าเพียงขันธ์ละก็ตูเปล่านี่จ้ะตะบอดเว้ยเปล่าอย่างแม้ลูกกูเน้นน่ะบ่แม้นน่ะมามาตูก็เบลุเปล่าน่ะเปล่าไม่ได้ย่าเลยเปล่าตูเปล่าไม่ได้ก็เบลุแม้เปล่าเลยขึ้นมา ยุคเดียวก็เลยผ่องเปลี่ยนน่ะไปเปล่ามามาๆนันเตียะนี่ก็เลยผ่องเปลี่ยนน่ะไปเปล่าผ่องเปลี่ยนน่ะไปเปล่าတော့ဘုန်းကြီးတို့ဒကာရမတွေကဩစိတ်ပေါ်မှာပညာကဥသိပိကာရစိတ်ကผ่องเปลี่ยนน่ะမမြင်ဘူးတဲ့လားထားရမှန်ပါပညာကမှာผ่องเปลี่ยนပြည့်စည်တာမြင်တော့ပညာကိုအဓိပတိထားပိကာရဒကာရမတွေကခန္ဓာကိုလှည့်ထားလို့ရှင်းဖြင့်ပညာနဲ့လားကြည်ပိကာရနေကြမယ်ဆိုလို့ရှင်းဖြင့်တဲ့ ဟုတ်ပြန်တဲ့ဒုက္ခသစ္စာဧကံတွေ့ရမှန်ပါဟုတ်ပြန်တဲ့ဒုက္ခသစ္စာဘာပါလိမ့်ဧကံတွေ့ရအဲ့တော့
ကဲရမတို့အင်းရောက်တယ်ဓမ္မဖြစ်စီဘယ်မှာဖြစ်စီကဲစိတ်ဆောင်ရမသွားဘူးကွာစိတ်ကတောင်းသွားခိုင်းနေမသွားဘူးပမြောက်သွားခိုင်းနေမသွားဘူးကွာပညာကောင်းဆောင်ငါလှည့်ပြောင်းပြီးဆရာဘုန်းကြီးကပြောတယ်စိတ်ဓာတ်ဓိပတိဖြစ်နေတယ်မဟုတ်ဘူးကောင်းဆောင်လုပ်နေတယ်မဟုတ်သေးဘူးပညာဓိပတိကလည်းကောင်းဆောင်နိုင်တယ်ဆိုတာဘုရားဟောတာဓိပတိပြည့်စုံမှာသံဃာဓိပတိဝိရိယဓိပတိစိတ်ဓာတ်ဓိပတိ
menyam punya ya barang. Mama. Dinya kau dong thale. Menyam punya ya. Menyam punya mana yang ya barang lu suruh. Dinya kau dong thabi kalah. Kanda ji. Dinya kau dong thabi. Kanda ji ya. Eh kanda ji ni dia kajar. Kanda ma pengu tu boga beli bosi dia suruh. Mau main lu senja. Hau jian dah beli bosi. Hau jian beli dia ini mana ya. Tua. Eh lah aku. Sekarang segini kaum yang diri kalau pinjaman kaum yang diri kalau jadi tu sesama itu, tanggara sesama itu lari segitu pinjaman usi bi kaum dong thale bi cuma pin, kaya member mana biar aku member mana pinjaman usuk thabi, mereka nak benda lebih dah solo, sekarang kan dah boleh pinjaman lagi cuk thale tu, bagaimana tu mungkin hendak, kan dah boleh kau pinjam besi dia tu boleh, jauh biri kalau ni tu jauh. Dengar malu, tu kan desa pun, hai, siapa punya ada selek pak? Mama. Tepat ya? Ya. Bukan desa pun ada ya. Bukan desa pun ada. Bukan desa pun ada, siapa le? Le, usi le punya apa? Ya. Eh, ada sekat tu kuat yang ada si tuan yang dia. Tuan. Tuan yang punya kan, kau sangka le tuh, karena boh mabes siapa tuan yang? Mama. Tuan ya. Kanak-kanak biar ni je, ubi ni nama duka desa ni. Kanak-kanak mau biar ni. Biar. Eh, raja. Duka desa sura, kanak-kanak malu. Asyikku, amam biar biar di solusian. Hei, cipta duka desa mah. Mama. Siapa biar? Duka desa. Yuk cipta. Duka desa. Wenar cipta. Duka desa. Tinya cipta. Duka desa. Tienar cipta. Duka desa. Eh. Dua, di tengah orang. Oh, duka desa mana sesiapa ni? Hei, kena pengurus boleh song dua lah, boleh lah, tu dua song dua lah. Wenaga wenar dua song dua. Dengnya, dengnya dua song dua. Eh, dengan apa? Dengan dua song dua. Eh, sega, sega dua song dua. Yoga, yoga dua song dua. Eh, duka desa dua lah, mana sesiapa ni? Hei, najis nak kira duka desa siapa kuku? Eh, terlebih sendiri dia duka desa. Bengkul bosan alih aduk kata sal, mana? Di ni aku sih bicara, sih tu di ni aku mayau yang kain tu sih, mana? Karena orang aduk kata sal marba, bapa masih bu suratnya, mabawa ni solo, ni neng dia? Ni neng apa? Di lo solo, sih tu di ni sih aku di ni aku sama lain dia. Mama. Tapi dia, sih aku di sih aku sama. Di ni aku sama lain. Tapi. Jadi, sekarang mari, alam dia biasa, hoon ini, Malaysia. Mama. Di nyawu si biri kala kenal saya, karena bermaya lupa, lalu dari pelik. Mama. Di nyawu si biri saya juga lalu ya. Karena bermaya lalu, karena kaparinya diorang macam. Hau yang dia, hau yang dia si dia apa desa? Duka desa. Oh, duka desa mu, mau naik lu kumian lu, duka desa berpiosa si. Mama, ni yang baik sih. Masih wa? Masih lo. Sekarang malu dia. Oh, hobi yang besi dia kan, cukup desa. Hola, hobi yang besi dia ni ni dah lari kalau sih. Dinya mereka desa suruh. Oh, karena bawa segitu, soalai dinya usi bi, soalai bi, cuma kian le. Segitu semua itu malai kene. Dinya segitu semua cipte. Cukup desa kita, pemain ni ni ti dojau. Nau sumbi dinya kan, ni orang desa, ma boleh. Bukan. Mesti jauh lah. Tidak. Eh lah jauh. Kalau China dekat orang mana? Sesuai dengan Malaysia mana? Jinnya sesuai dengan yang kau pilih. Lebih dia Malaysia suri. Karena kau mada leh ha. Bukan. Siapa? Siapa? Kau ni dah ni. Karena kau mada leh itu. Siapa juga desa Malaysia? Bahaya tu je sih. Bahaya tu je sih. Antara sesuatu yang dia juga desa pencari. Eh, mereka desa. Jinnya, ah, mesti jadi bukan? Tidak. Eh, mesti jadi sih. Jika ramai tu, dia rasa kan ni. Mama.
ตกกระเดชะชุบเห็นเนี่ยละเดชะบัวก็ไม่บัวบัวยามาขึ้นนี่ซะจังนักเพียงไก่ซะไปอลุถ่ายแม่ตะการะมะนี่ไอ้มาถ่ายได้นี่มาเวลาถ่ายจ่ะถ่ายจ่ะแกสึกบัวมาปัญญาอุสิบิกะละขันธ์บัวเสบ่าတော့มั้ยสุบิแห่ถ่ายมามาตบะจ่ะจ้ะสึกตัวขึ้นเนี่ยสิจะตุกะไม่ตั้วไปเนี่ยสึกบัวมาอุชุบแต่ปัญญาขันธ์บัวได้สึกสุบิมามาปัญญาบัวมาสึกอุสิบิ สึกบ่มาปัญญาอุสิบิกะละขันธ์บ่เสร็จเลยมามาตบะจ๊ะจ้ะอีกแค่ตัวแน่เลยชินเนี่ยขันธ์ก็บ่ပြောเลยมั้ยชินบ่ပြောบ่ပြောบ่ပြောเสียจริงๆแล้วပြောมั้ยหอบเปลี่ยนเลยสรุปเป็นกูตัวซ้อนมามาเวรณาบรุเวทนาตัวซ้อนเนี่ยมามาปัญญาปัญญาตัวซ้อนเออสรณาสรณาตัวซ้อนสึกอ่ะสึกตัวซ้อนสึกตัวซ้อนเนาะซ้อนน่ะเลยนี่จะตัวไม่เห็นเลยไม่เห็นป่ะไอ้เนี่ยเห็นน่ะได้ขาจักเลยชินอ๋อขันธ์กูแล้วมา ဘယ်မှာကိုးစားရအားထားရမရှိပါလားပင်ကိုယ်သဘောစွန့်လာနေတာတွေ့နေပါကလားလို့ဆိုလို့ရှိရင်တဏ္ဍာမန္တရီချုပ်ပါလေမှန်ပါမချုပ်ဘူးချုပ်ပါအဲ့ဒီလိုလေးကယနေ့ဒီရဟန်းကမေးလို့ဘုရားကဖြေတာလေးကိုဒကာဓမ္မတွေကလေးလေးနဲ့မှတ်ပြီးကလာရဟန်းကမေးတော့ဘုရားကဖြေလိုက်တာစိတ်လိုလိုက်နေကြရတာပဲကောဒါကြောင့်သံဃာရှင်းနေတယ်ဆိုတာကောသဘောကျပါလားဒီနေ့ဆရာဘုန်းကြီးကပြင်ပေးလိုက် ထုတ်တန်နေတဲ့ဖြင့်စိတ်လိုလိုက်နေလို့သံဃာရှင်တွေဆိုတာဟုတ်တယ်အဘိဓမ္မာကထားနေတဲ့စိတ်ကိုပညာအုပ်ချုပ်ပြီးထားလိုက်ရလို့ခန္ဓာကိုယ်လှည့်လိုက်မယ်ဆိုလို့ရှိရင်လေပညာလို့ကိုစိတ်ကလိုက်နေရတဲ့အတွက်ဒကာဓမ္မတို့ပညာကအိက္ခယံရောယံဘိတ်ကိုမဲ့ကောဆိုတဲ့အတိုင်းမဲ့ပညာကနိဗ္ဗာန်ပို့လို့ဒီစိတ်လဲနိဗ္ဗာန်ဘက်ပဲသူလဲရတော့မယ်မှန်ပါတခြားလိုက်ချင်ရှိသေးရဲ့ အဲ့ဒီလိုနေနေကြကြနဲ့ကျွတ်ကျွတ်ဆဆတရားဓမ္မတွေနေကြမယ်ဆိုလို့ရှိရင်ဖြင့်တဲ့လိုရာကြီးကိုပြန်အမြန်ဆုံးနည်းနဲ့ရောက်ပါလိမ့်မယ်လို့မှတ်ထားကြတယ်မှန်ပါဒါရင်ဘယ်သူဥစည်းမလဲပညာဥစည်းစိတ်ပေါ်မှာပညာဥစည်းမှန်ပါတပည့်ကြပါစိတ်အလိုကျွတ်တုတ်ကမလိုက်ဘူးစိတ်ပေါ်မှာပညာအလိုကိုစိတ်ကိုအုပ်ချုပ်ထားတဲ့ပညာအလိုကိုသာကျွတ်တုတ်က ไล่มั้ยเลยဆိုလို့ရှိရင်ဖြင့်ဒကာဓမ္မတို့ဒုက္ခသစ္စာမကြရင်တို့မှန်ပါမတို့ဘူးတွေ့ပါအဲဒုက္ခသစ္စာပိုင်းခြားနိုင်တဲ့ဓနေ့ကြတာပြီးဆုံးမဖြင့်ဒါဒုက္ခဒုက္ခကြီးပဲတွေ့တော့တယ်ဒုက္ခကြီးပဲတွေ့တော့တယ်ဆင်ဖြင့်ဒုက္ခတွေ့တဲ့ပုဂ္ဂိုလ်ကဒုက္ခဘယ်နည်းနဲ့မှသူသည်ตายာနိုင်တဲ့သဘောတရားရှိသေးရဲ့မရှိပါဘူးမရှိရင်ตายာနိုင်တဲ့သဘောတရားမရှိတော့ကြောင့်ตายာ
ဒီဒုက္ခသစ္စာတလုံးကိုဖြင့်ပညာဥသိပိကာရခန္ဓာကိုလှည့်ပြန်လှည့်ပါစိတ်လိုမလိုက်ပါနဲ့စိတ်ပေါ်မှာပညာဥသိပိပညာလိုစိတ်လိုက်ပါစေဆိုတာယနေ့လေးလေးနဲ့နဲ့ပဲအလုံးသမားတွေတရားဟောပါတယ်မှန်ပါတပည့်ကြပါစိတ်ရဲ့လိုကိုလည်းရမှာလားစိတ်ပေါ်ဥသိတဲ့ပညာလိုကိုစိတ်လိုက်စေရမှာလားပညာပေါ်စိတ်အဲစိတ်ပေါ်မှာပညာဥသိပညာလိုကိုစိတ်ကလိုက်ပါစေ เจนน่ะจ้ะเจนน่ะจ้ะตรอยยี้ดิโหลสรแล้วดึกธรรมะนี่หมายอะไรมั้ยมาบาศาสนาธรรมหมดท่องไหนในหน้าชื่อบาศาสนาธรรมเตียหมดดึกธรรมะนี่ยุทธศาสตร์ท่องไหนในหน้าชื่อเลยสรุปสรแล้วเตียดาหมดเนาะมาบาพอไหนได้ย่อไหนได้ทิศาพอไหนได้เสียสรแล้วเค้าเนี่ยรู้ปารมีทุโลไปด้วยจ้ะมาบาเค้าเนี่ยรู้ท่องไหนในหน้าชื่อแล้วดงตะบะเตียได้มาอ่ะป่าวนป่ะมาบาพูดว่า ออไหนเนี่ยดงตะบะนานไหนเนี่ยดงตะบะชื่อเลยชื่อเพียงสการะมะก็กิสสะตีนเนี่ยบวชสุดาสมเด็จจะชะไล่ซ้ําบ่มาบาเชื่อมั้ยเชื่อบาสการะเนี่ยสึกอโลโกไม่ไล่เลยมาบาปัญญาอโลโกไม่ไล่สึกก็ไล่ปัดสิมาบาเสปัญญาอโลโกสึกก็ไล่ปัดสิสรอกขันธ์บ่กูตาปัญญาย่อสึกย่อสการะนักขุสะลุไม่รู้เว้ามาเพียงเนี่ยวิกขันธ์บ่ตาชอบ ကြည့်နေလို့ဆိုလို့ရှိရင်ဖြင့်ဘာအထောက်အပံ့မှာတော့မမေ့ကြနဲ့တရားဓမ္မတွေခန္ဓာပြောတာကပညာရောစိတ်ရောကြည့်ကြပြီတော့မှန်ပါသိလိုက်ရင်ဘာတွေပြောမယ်ထင်လို့ခန္ဓာဒုက္ခဆိုတာဟောပြန်တဲ့ဒုက္ခသစ္စာမှာဘာမှမမေ့ဘာပြောကြရှိသေးဘူးအဲဒါပညာရောဟောပြန်တယ်ရှိတာဒုက္ခသစ္စာပဲလို့မသိပေဘူးသိပါသိနေတဲ့တကယ်နဲ့ဒုက္ခတော့ဘယ်သူသားရောက်မှာ Tak ada, tak ada yang berutih dari tenjat. Tak ada, tak ada yang berutih dari tenjat.
มาตายแล้วด้วยตมุริยะเทศน์เนี่ยเดชิยอเตบีครับเออเดชิเตยเนี่ยเดกาธรรมเนี่ยมาแล้ววิจิกิจฉาละเตบีครับได้เป็นชื่อเย็นมาเนี่ยแหละสุราทัตตะบันဆိုတဲ့အငယ်စားတေချာဖြစ်ပြီครับဘာကြครับครับဒါနဲ့ရဟန်းကမကျေနပ်သေးဘူးစိတ်လိုကိုလိုက်တယ်လို့ဘုရားကဟောလိုက်တော့အဲဒါပြီးတော့စိတ်လိုလိုက်ကြောင်းကောင်းကောင်းသိပါလေဘုရားလောကကြီးစိတ်ဆောင်နေတာကိုဆိုတာတော့သိပြီ အဲ့ဒီထဲမှာဘုန်းကြီးကပဋ္ဌာန်းဤသွန်ပြီးခင်ဗျားတို့အလုပ်ဖြတ်သွန်းဟောလိုက်နော်နောက်ကတရားနာပဲမေးပြန်တယ်ဘဟုတုတ္တဓမ္မတရဘုဒ္ဓတရဆိုတာကြားမယ်များတဲ့ပုဂ္ဂိုလ်ဓမ္မတရဆိုတာတရားဆောင်တဲ့ပုဂ္ဂိုလ်နော်အကြမ်းမြင်များပြီးတရားဆောင်တဲ့ပုဂ္ဂိုလ်ဆိုတာတပည့်တော်မသိပါဘူးခင်ဗျာအဲ့ဒါလေးပြောစမ်းပါမေးပြန်ဒါကောင်းကောင်းမေးခြင်းပဲဖြစ်ခင်ဗျာလည်းထောက်ခံကြ
ตั้งแต่เนี่ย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 เนี่
ไม่ใช่ไม่เป็นเสกขันธ์ถ้าว่าเนาะเป็นเสกขันธ์ก็คืออ่าไม่ใช่ตรงนี้ล่ะไม่ใช่เป็นเสกขันธ์เอาล่ะไอ้นี่ก็งาลงน่ะบอกเลยว่าชิลงนี่ไม่ใช่ไอ้นี่แหละก็ไอ้นี่ชิลงนี่กูกว่าแหละอเนกไปติปีไอ้นี่ลาได้ไอ้โอ้ดาลิหันชิเปรทุกข์ทิสสาลิบาชิเปรทุกข์ขันธ์ 5 บาเนี่ยมาไปหามาสู้แล้วผิดๆทุกข์ทิสสาบาล่ะผิดๆทุกข์ทิสสาบาล่ะสู้ชิลงไม่ได้เลยตะบะจ๊ะครับชิลงได้ดีแหละปกปู่หาแหละพุทธุตธรรมตระปกปู่ว่าเว้ยกว่าแหละตัวเนี่ยดีอธิบดีดีกะล่ะดาลิผิดๆชุบเนี่ยเลยสิเอ้อล่ะพุทธุตธรรมตระรู้ก็หมักเลยกว่าครับๆตะการะมาเนี่ยๆหลุดล่ะหลุดครับเค้าเนี่ยรู้ชุบเนี่ยได้สิทธิ์ลิ้นผิดๆเวรณาลิ้นผิดๆ ဘုရားဟောကြတာခင်ဗျားတို့ဘုသူတာဖြစ်နေမရဘူးလားမရပါဘူးအဲ့ဒါဒီဓမ္မတရဖြစ်အောင်တခါတည်းသူကဖြစ်ဖြစ်ဆိုလို့ရှိရင်ဘုရားဖြစ်ဖြစ်မြင်နေညာနေရတခါလိုက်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 နေမှာဆိုလို့ရှိရင်နာတော့ကဘုသူတာမြင်တဲ့ခါကျတော့ဓမ္မတရဖြစ်တယ်လို့ရှင်းလုံးတဲ့ကဖြစ်ဖြစ်ရှင်းလုံးတဲ့ကရှင်းလုံးပေါင်းလိုက်လို့ရှိရင်ဖြစ်တဲ့တလုံးမရအဲ့ဒါလေးမင်းတို့အားထုတ်နေလို့ရှိရင် ဘုသူတ္တဓမ္မဒရာပုဂ္ဂိုလ်ဆိုတာဒါပဲလို့ရဟန်းတို့ပြောတာဟုတ်လားအဲ့ဒါပါဠိတော်လို့ဖတ်လိုက်စမ်းပါမှန်ပါတယ်အဲ့ဒီတော့ဘုသူတ္တဓမ္မဒရာဆိုတာဒကာဓမ္မတို့အနိစ္စခန္ဓာ၅ပါးအနိစ္စဆိုပြီးကြတာခန္ဓာ၅ပါးဖြစ်ပြဘာခေါ်ကြလဲအနိစ္စအဲ့ဒီအနိစ္စလေးကိုငါကဘုန်းကြီးကဟောလို့နာဘူးကြအဲ့တော့ဘုသူတ္တရှိမလဲဟုတ်လားရှိပါအဲ့ဘုသူတ္တဓမ္မဒရာပုဂ္ဂိုလ
ဒီကလည်းအနေစာကိုအနေစာသာသိပေးပေါ့ဗျာသူကလည်းအနေစာကိုအနေစာရှိရင်အနေစာသိပေးလို့ရှိရင်အဲ့ဒါကဓမ္မတရားကြီးနာရောကပါတယ်ဘုရားအင်းဖြစ်ပြန်တဲ့ရှုတာညာနေနဲ့ကြိုက်ကြိုက်သွားတော့အနေစာဓမ္မတရားရှင်းမလားရှင်းပါနာရောကဘုရားအင်းဖြစ်ပြန်ကလေးနဲ့ကိုညာနေရင်လာလာပြီးဒီကလည်းဖြစ်ပြန်ကလေးလာလာပြီးညာနဲ့တွေ့နေလို့ရှိရင် ဟုတ်ပါဘူးအဲ့ဒါဘုသူတ္တဓမ္မတရဆိုတာဒါပဲဟဲ့ရှင်းမလားရှင်းပါဘူးဘုသူတ္တဓမ္မတရဆိုတာဒါပဲဆိုတော့ဝိပဿနာဉာဏ်နဲ့နေတဲ့ပုဂ္ဂိုလ်ကဘုသူတ္တဓမ္မတရကြီးမှတ်လိုက်မှန်ပါဘူးဝိပဿနာဉာဏ်နဲ့နေတဲ့ပုဂ္ဂိုလ်ကဘုသူတ္တဓမ္မကျင့်တယ်ကျင့်တယ်ခိုင်းတာဖြင့်အဲ့ဒါဝိပဿနာဉာဏ်ဖြင့်ငါဆုံးခေါ်တာပဲလို့ဒကရာဆရာလည်းဖွင့်တယ်ဘုရားကလည
ဒီကတော့ငါတတ်မှာလို့ငါမောပါဘူးလို့သိရှာကံွယ်မှန်ပါဗျာ
ตบะจ้ะครับวิริยะต้องมุ่งตั้งมาเลยสุรเชียนดิฉันเตี่ยวมานิพพานญาณบ่าวครับพระญาณแต่กะเลยมาป่าวครับวิริยะต้องมุ่งตั้งสุรเชียนนั้นน่ะไว้สิบาดะตบะจ้ะครับเอามาดามาชาบาดะพุทธะธรรมตระอะเพิ่นน่ะตั้วจ๋าได้อยู่เว้ยสรุปว่าปานเอ็งอุปปาริเลยว่ากว่าเลยสกาธรรมะได้ 4 ลงนี่อ๋อဒီခဏငါပါအနစ်္စပဲဒုက္ခသစ္စာပဲလို့ဒါလည်းကလေးဝိပ္ပတ္တရှိပြီဒါလည်းကလေးကခမည်းတော်ညာနဲ့ရှိမှာမှန်ပါဘုရားပြပါအဲ့ဒါဝိပဿနာညာအဆုံးမှတ်လိုက်မှန်ပါဘုရားတပည့်ညာဝိပဿနာညာဆုံးပြီလို့ကမှတ်ပြီတော့ဒီခါမှာဒီပညာတွေကဒီဖြစ်ပြကိုမြည်ပြီးဝေခါရဖြစ်ပြကိုအဲပြည့်ပြီးမြန်လာတယ်ဆိုတာလဲဖြစ်ပြီးမပြတ်တာပါပဲမမယဟုတ်လား အပြည့်တွေကြောက်လာတယ်ဆိုတာလည်းဖြစ်ပြီးမှပြတ်တာကြောက်တာပါပဲမှန်ပါဘုရားအဲဒါကြီးအပြည့်တွေပဲလို့သိလာတာလည်းညာမှာပြောင်းသွားတာဖြစ်ဖြစ်ပဲမှန်ပါတပည့်ကြပြအငြင်းွေလာတယ်ဆိုတော့ဖြစ်ဖြစ်လွတ်ချင်တယ်ဆိုတော့ဖြစ်ဖြစ်မှလွတ်ချင်တာပဲဆိုတော့ကူကတော့မထူးတော့ဘူးကွာတဲ့ဟိုကိုညာကကိုထက်ထက်သွားလို့ဒါအမြင်ပြောင်းတယ်လို့ထင်ရတယ်ခန္ဓာကတော့ဖြင့်ဖြစ်ပြပြတာအမှန
ตัวจักรดาเนี่ยบุทุกะธรรมดาสุดาณารงค์ก็เลยชื่อลงก็ณาถ้าลูกชื่อลงอธิเบกกูตะไกรธรรมเนี่ยจิตเนี่ยแท้มาဖြင့်ดิชื่อลงอธิเบกเนี่ยขันธ์5บาเนี่ยมาอภิเบกกูเปลี่ยนเลยสิဖြင့်ธรรมดาผิดไปครับครับครับเนี่ยสัตตปุไม่รู้ปุเปียครับแต่ไอ้ปุหมู่ก้องเนี่ยปุครับแม้ไม่จําเป็นเลยนิพพานย่อมနိုင်တယ်ဆိုတာလဲခင်ဗျားတို့ကလေးလေးစားစားပဲဖတ်ပုครับครับဘုရားကိုကလေးပါလားရှိရင်တဘောရကကိုကျင့်ကြံချိုးကုတ်လို့ရှိရင်ကွာရဏာတော့ဘုသူတာတဲ့ကျင့်ကြံချိုးကုတ်တော့အပြည့်နဲ့မဲ့နဲ့ခိုင်ရင်ဓမ္မသရာပဲဟိတရားဆောင်တဲ့ပုဂ္ဂိုလ်ပဲသဘောပါလားဒါနဲ့အားငယ်ကြရရှိသေးလားရှိပါဘူးဒါနဲ့ခင်ဗျားညာကလည်းမေးချင်တယ်ရှင်ဗျားတဲ့သုတ္တဝါနိဗ္ဗေဒိကအဲ့ဒါလေးနဲ့တစ်ချက်ပြောပါဦး ဒုဒ္ဒဝါနိဗ္ဗေဒိကအကြမ်းမြင်လည်းများတယ်နိဗ္ဗေဒိကထိုးရွံ့နိုင်တယ်အကြမ်းမြင်များပြီးထိုးရွံ့နိုင်တဲ့ပုဂ္ဂိုလ်ဆိုတာဘယ်လိုလုံးဖြစ်သုံးချက်မေးတယ်နော်ပါပါဘာလဲရှင်းမလားရှင်းပါတဲ့နံပါတ်ကလောကယေဘုသူဆောင်သူတို့ဆိုတာမေးတယ်သိဆောင်များတို့ခင်ဗျားဖြေလိုက်နံပါတ်ကဘုဒ္ဓကဓမ္မကရာဆိုတာဘာလို့ရှင်းလုံးအိဗယ်ကိုသိပြီးဒီကလာအပြည့်နဲ့မနဲ့ကံကိုရှင်းပြီးတာလ
โอ้เอ้อล่ะก็กว่าระงับพระเดชาผีไปแม้แต่มนุษย์บ่มาไม่สวยเองเด้พิษเดซุงดีติสสาร4บาโกตะการะป้ายไม้ไงไงทุกขะเดชาป้ายชาบีนิโรธติสสาญ่หมอกติเปปกุกูสู่ดาบากว่าเอ้อล่ะอุปัตตนะลั้นซุสู่ดาบาครับแล้วว่าจ้ะติสสาร4บาโกตะเพียงเนี่ยติเดปกุกูสู่ดาบาลูกตุฏฐะว่าเนิบเวริกปกุกูสู่แล้วซะ อาจารย์เนี่ยชื่อไปทูรุ่นไหนเนี่ยปกปู่บ่เนี่ยตบะจ้ะครับครับเพียงอาจารย์เนี่ยมาไปทูรุ่นเนี่ยปกปู่สร้าบ่าโอ้ทุสสะ4บาตะเพียงเนี่ยป้อล่ะเนี่ยปกปู่สร้าบ่าสร้าบ่ปกปู่สร้าครับใช่มั้ยครับใช่ครับแล้วนี่ปกปู่ต้องอย่างตบะจ้ะครับครับแก่แล้วเพียงสการะมะรู้นิ่นน่ะมาปกปู่กะอุปัตตนัญญะปกปู่ ตรงนั้นบ่เมยไล่แต่อเมยก็กฤษะปี้แต่ทิศา4บาตะเพียงแน่ปี้กฤษะปี้แต่ปกโกโซไล่ไปเลยเออดิเนี่ยธรรมะฤาจีนี่ล่ะก็ชิลงเนี่ยก็นี่ปี้ชิลงหมู่นานาปี้ชิลงโซแรอนิจจังมั้ยขันธ์5บาอนิจจาเวอนิจจลักษณะเวดิโลโซแรชิลงปี้ไม่ต้องปี้เอ้อนี่တော့ตะบ้าบ้าก็เค้าเนี่ยรู้ก็ အပြည့်နဲ့မဲ့နဲ့အပြည့်နဲ့အသိနဲ့ကဲ့အောင်တာလုတ်ပြီးစမ်းအဲ့ဒါဘုသုတ္တဓမ္မသရာဧကံဖြစ်တဲ့ဥပဒနာညာအဆုံးกว่าတယ်အဲ့ဒါတပည့်ရသုတ္တဝါနိဗ္ဗေရိကဆိုတော့အိုးသစ္စာ၄ပါးတပြိုင်နဲ့သိတဲ့ပုဂ္ဂိုလ်ဆိုတော့သောတာပန်တည်တဲ့ပုဂ္ဂိုလ်ဆုံးမှန်ပါရေးမိကြဒါပြန်ဓမ္မကအငယ်စရာနဲ့စိတ်နှလုံးစိတ်နေစရာ
ตัวเองอาชอเสียป่าดิมาป่าเสลงเนี่ยเสลงโหนะเสลงเนี่ยก็ได้ไปกูจิ้นปี้ดาเว้ยหลุเปล่าเลยมาป่าเสียมล่ะเสียป่าบางเวดาเนี่ยธรรมะรู้อํานันเนี่ยจะไปสระก็ตบบ่ป่าเออตบบ่เลยเสียมิจุดจิ้นนี้เลยเส้นไรเสียมเนี่ยเส้นน่ะน่ะไปเปลี่ยนไปขึ้นจะไปดูมาป่าเสียน่ะน่ะก็ดิไปกูนี่มาดิดูเตียหม้อจิ้นอ่ะล่ะ หมอเจ๋มหมอเจ๋มหมอเจ๋มหมดเลยอะไรมาดิดิเวรมีมาเลยเรียนว่าจะเอาเลยดิแล้วพี่ก็ได้เนาะญาณน่ะแม่นี่ก็เลยเสร็จแล้วเนี่ยงามีเรื่องก็มีอะไรชอบแล้วไปคุณมาดิอะไรจะเดี๋ยวเอาไปบ่ครับหรือชอบแท้ล่ะแม่อะไรเนี่ยไปบ่ล่ะไปบ่ล่ะครับคงตังอะไรคงมาพี่จะบ่ไปจังได้ฉันน่ะได้ไปจังได้นานๆแม่น่ะก็เพลล่ะล่ะพอดิ เออแบบจะมาเลยเปล่าตู้จะเลยเปล่าหรือว่าเราไม่เอาอาชีพเสียชีวิตเลยแต่ไปพบเสียชีวิตเลยพี่ทั่วเสียชีวิตเลยเนี่ยเส้นเยื่อเลยนี่แหละแบบเปล่าแล้วเนี่ยเปล่าแกงก็เลยนั่นแหละแล้วก็ความเป็นไปคุณมาเรียกว่าอะไรคือคนไม่ใช่เปล่าก็เลยไม่ใช่หรอกเปล่าเปล่าอะไรก็จะเลยเช่นเปล่านี่เป็นคุณมาเรียกว่าจะเลยมันนี่ก็เที่ยวกันเนาะนึกว่าเจ้าหน้าที่จะกันช่วยตัวไปคุณมาก็เช่นนั้นอะไรอะไรนั่นก็ได้บันทุกทีเลย แต่เราเสียงบ่อยเยอะกันนี่เดี๋ยวเช้าเช้านั้นเรียกว่าจุดหน้าไม่ส่วนแต่กระนั้นที่วันนี้เบี้ยจ้ะเดี๋ยวเช้าเช้านั้นเรียกว่าจุดกระนั้นมาไปนั่งกันรถไปจ้าเลยเดี๋ยวเช้าเช้านั้นเรียกว่าจุดกระนั้นมาไปจุดกระยานอาชีพตัดที่จ้าไปเลยมองในตำนานวันนี้มีมือชิวชิวะแล้วตัวเราตำนานเอ้ยแกเราตำนานพิธีการอะไรเรื่องเฮียอะไรไม่ใช่เลยเดี๋ยวเช้านั้นก็ เดี๋ยวไม่มาลงสนามในนั้นเนี่ยเดี๋ยวเอาไว้พิจารณาแล้วจ้ะแล้วจะไปเดี๋ยวไม่มาใช่พิจารณาในเรื่องแบบเต็มไปกูนี่มาหรอกงูงาเดี๋ยวเอามาดีกันเลยเสร็จเช่นเช่นเนี่ยเต็มที่พิจารณาเช่นเต็มที่พิจารณาลูกชิ้นจ้ะที่มีอะไรจะรู้ว่าจะพิจารณาจ้ะแต่ว่ามันจะได้แก่เลยเช่นแล้วแต่ว่ามันจะได้จำเต็มว่าพิจารณาชอบพิจารณาชอบได้ก็จะงาก็พิจารณาไม่ได้เลยก็ตัวนั่นลงเนี่ยมาช่วยก่อนมัน เชื่อกันยังไงยี่เดียวก็ตัวอะไรกันดีลูกไม่พิมพ์แล้วบุไม่พิมพ์แล้วเนี่ยนี่เรื่องด้วยตัวเสด็จมันน่ารักน่ารักมันไม่ใช่เสียมชิบมันเนี่ยจีรนายอยู่ไหมเอ้ยเชื่อไหมพี่ตัวอย่างสระตัวเสด็จมันจีรนายชี้ดีกว่าเดี๋ยวมันอะไรกันอะไรเดี๋ยวโน้มตีได้เลยไม่งั้นไม่ได้เลยชี้จ้าเดี๋ยวโน้มตีได้เลยพี่ยังไม่ไหนเลยสุดเลยตัวก็อัดจีนนะครับได้เพียงตัวที่การเลยเสร็จเช่นเนี่ย เดี๋ยวมันอะไรกันกูว่าสิ่งกับชุนยาชุนยาอะไรกันนะกูดูอะไรอะไรกันเลยตู้ชุนยาตู้ชุนยาดีกันไม่ใช่ละใช่ป่ะเอริเดี๋ยวมันเช่นนั้นก็เฮ้ยเป็นมาแล้วแต่งาเดี๋ยวมองไม่เชื่อกาลาป่าอุ้มมาเลยกูเบียวเบียดีชุบอุ้มมาเลยกูเบียวเลยเบียวเบียวเลยเดี๋ยวมึงสู้ละตู้เป็นสุดาเฮ้ยเรื่องมีอะไรสิเดชีบิชีบิเป็นลุงก้าวไม่ใช่ป่ะเป็นลุงก้าวเลยสิเด เป็นน้องชื่อเลยเชียงแค่เดือนละเดียวอายุเด็กก็วิชาอะไรกันแค่อายุเล็กเดียวใช่ป่ะใช่เลยแต่รายละเอียดชื่อเดียวเลยเอริกันแค่อายุเล็กเดียวทุกคนเลยเชียงที่เดียวเป็นอายุเด็กชื่ออะไรไม่ใช่เว้ยใช่ป่ะมันมีอยู่ป่ะมีอยู่มีอยู่แต่เป็นอายุเล็กใช่ไหมตัวเจ้าใช่เป็นน้องก็ใช่ป่ะแค่อายุเล็กเดียวใช่ป่ะที่เดียวเป็นอายุเด็กก็ใช่ป่ะ เออเด้ออุปมาอุปมาเพื่อนฉันนั่นแหละเฮ้ยเออเด้อว่าอะไรที่เด็กเป็นอ่ะมีเด็กอะไรพวกเราชาก็พวกเราชาเรียกว่าอะไรก็ส่วนมีอะไรก็เจ้าสิ่งใดที่ชีดอ๋อเด้อที่เป็นลมนี่ก็ขันเองบ้างขันเองบ้างอายุแค่เด็กก็ขันเองกูจะเอาไปเรียกเขาขันเองเออเด้อไปกูนี่มาเลยโอ้เด้อเส้นเราจะทำมาดีอุปมา ที่เลี้ยงมาบริวิญญาณเบียดสิ่งใดสุดเลยว่าเวบันจำบาสอะไรยังไงเนี่ยมามาเอ้ยแล้วแต่คุณมาเรียกพี่จ้าพี่อะไรดีอายุกี่อายุยังสมเจียมมามาตัวเจ้าบริวิญญาณสมเจียมอายุกี่อายุกี่อายุยังเบียดมาอะไรกันมาดูอายุยันนี่เรื่องเลยสุดเลยพี่อะเป็นอะไรมาใครเนี่ยใครเนี่ยกงเลี้ยงมาบิวจ้ามาเบียดจ้ามาสุดเลยเช่นพี่ อีกเรื่องหนึ่งเลยอุ้มมาดูสุดยอดใช่ป่ะใช่ป่ะมีการเล่นโกงเป็นองค์การเล่นโกงแม่ใครใครอยู่อะไรดีวิชาอะไรกันเลยตุลุจะยังเสียชีวิตเลยล่ะใช่ป่ะตุลุว่าไม่ใช่เป็นอะไรตุลุต้องมุ่งจังชิดเดียวยิ่งหา
มันได้นี่กูเนี่ยดูจําเสียสิไปไม่ใช่หรอกเอ้ยเลิกนี่มาเนี่ยเพียจักเค้าเนี่ยเอ้ยเค้าเนี่ยไปแล้วอุปมามาดีแท้มาอะยังต้องเป็ดเสียมาดิเดี๋ยวเมียมาดิอายุหายังต้องเป็ดเสียรู้ป่ะจ๊ะเออไอ้แท้มาไปกูนี่มาเอ้เด้ไม่รู้อะไรได้มาป่ะเด้ถ้าน่ะกูก็มาผิดบ่ล่ะเด้เวรณาฤทธิ์ได้นะก็เด้อุปมาแม้ เวรณาဆိုတော့ဥစ္စာတရားဓမ္မတော့နောက်ဆုံးမိမှာပေါ်တယ်နော်နောက်ဆုံးမိမှာပေါ်တယ်အဲ့ဒါเวรณาဆိုတော့ဘယ်နှကြောင့်နောက်ဆုံးမိမှာပေါ်လာသလုံးလို့မေးဖို့မလိုဘူးလားလိုပါဘူးအဲဒီကဓမ္မတွေသိတဲ့အတိုင်းပါပဲတဲ့ဟောဒီကနာယုတ်ကလေးမနေ့ကညလုံးဟောလို့ဒီနေ့ကနာဟောဒီကနာယုတ်ကလေးမရှိဘူးနာရင်ကြားရတဲ့ယုတ်ရှိပါဟောဒီကအသံမရှိဘူးလားရှိပါအဲဟောဒီကကြားစိတ်ကလေးမပေါ်ဘူးလားမပေါ
ကျားကြာတန်ရဲ့ကျားစိတ်ကပြီးတော့မှကောင်းမကောင်းဝေဖန်လာလေးကသူတို့သုံးခုပြီးပြီးပေါ်ရမှန်ပါဝေဖန်တဲ့ဝေဒနာလေးရတယ်အဲ့ဒါလည်းဒီဘာသာဘာသာပြည့်စရာဝေဒနာလို့မလားလားလားအဲ့ဘာသာကတော့တွေ့ပြမို့မပြောတော့ပါဘူးနော်မပြောတော့ပါဘူးဝေဒနာနဲ့တွေ့ပြလို့ ทุกข์เปรียญจะไม่รู้หรอกกองเลยซื้อเลยซื้อเลยเวทนาเวทนาไม่รู้ล่ะไม่รู้เอ้ยเวทนาเลยอ่ะก็อ๋ออมีพอดิเป็นลงพอดิอไกลแค่อยู่แล้วดิพอดิอยึกไปตะบะจักเวทนาก็ยึกอยู่ป่ะเออแล้วก็ดาริโกก็อนิจจ์เตียะฤทธิ์เนี่ยแล้วเวทนาเป็นโลซ้ําใหญ่ชัดจักไม่ทราบครับเนี่ยอมิกแกเป็นลงเนี่ยอไกลแค่เวสารฤทธิ์ก็อนิจจ์ผิดแค่ต่อไม่แยกแก่ต่ออยึกก็ไม่แยกกัน ရှိပါဒီမှာလဲဝေဒနာတွေကလို့ရှင်ဖြင့်နာယုတ်ကဲအတန်ရဲ့အဲကြားရတဲ့ဝိညာဉ်ကိုမှီပြီးဒီကလာပေါ်ရတယ်ဝေဒနာဖြစ်ပါတယ်ကောင်းမကောင်းဝေဖန်တဲ့ဝေဒနာလေးဒါဒီတန်လေးကောင်းတယ်ဒါဒီတန်လေးဖြစ်မကောင်းဒီတန်ကြားရတာနားခလိုက်တာအစရှိနေတော့မနာတာတွေကိုပေါ်ဘူးလားပေါ်ပါဒီတန်ကြားရတာဖြင့်ဝမ်းပါလိုက်တာအစရှိနေတဲ့အဲ့ဒီဝေဒနာလေးတွေဒီဒီကရမတို့တူဒီအရေးနဲ့တူပါတ
เจตเตกายะရှင်เวรณาเปตเปญล่ะเปตเปญมุล่ะสรุปฉิงจะจังบาลุไม่เลยเจตเตมุล่ะเจตเตมาเจตเสียจ้องดิบ่มามีนี่แหละเตียเจตเสียจ้องบ่มามีนี่แหละเวรณาดิอะยังสงเตียมั้ยตะโบ้มามาตะบอดจ้ะเออแต่เพียงเอ้อตอดะกะละนิสสาปัตตะยังมาเลยนิสสาเออตอดะวิญญาณเอานิสสาเออต้องไม่ผิดไปได้เวรณาก้องๆไปบาเนี่ยเวรณาก็บ่ใช่จ้ะนิสสาเจ้าเพียงกวยแต่ดินิสสากูไม่รู้ตะโบ้จ้ะกูก้องมาเลยสรุปภิกขุนี่มาเนี่ยตึกจีนะอ๋ออุปมาอ
ไอ้เนี่ยมันนิสสัพพิจฉันโลดเพชรไหนเตียนเนี่ยเนี่ยเนี่ยเวทนาผู้ด้วยไปแล้วสู้ไม่ได้ชาไม่ได้ตะบะจ๊ะครับกูไม่มีเพชรอ่ะกูว่าเวทนานี่ขอเลยกูรอว่าตะบะจ๊ะครับเออเวทนาวันนี้ชาหาไล่ดอกสการะมาดิไปกูนี่มาดิการะเตียนน่ะเย็นเตียนน่ะเย็นเนี่ยเช่นเนี่ยขันธ์กูเตียนน่ะเย็นเนี่ยเย็นเนี่ยสรุปขันธ์แท้ๆๆไปเวทนานี่ชุบ ตบะจ๊ะครับเวทนานี้ชุไล่ได้ไอ้ขาจ้ะเราดีเวทนาเวทนาชุไล่တော့เวทนานี้ก็ตึกตาเลยนี่ดิตรุ่เมียนไปอูล่ะเมียนมาตึกตาเลยนี่ก็ปริศนาว่านี้เนี่ยชุไล่ได้ไอ้ขาจ้ะเราเวทนานี้ย่อတော့ตุเมียนมามาเบิกุนี่มาเนี่ยบาเมียนเนาะเวทนานี้ย่อတော့เวทนาไอ้ตึกตาเลยนี่ชุบตาเลยนี่เมียนเนาะเวทนานี้ย่อတော့ดีตรุ่เมียนเนี่ย ชุบได้เนี่ยแม่กันมันเนี่ยมาเออดีมาดิบาเมียนมาเลยไม่รู้ใช่เวทนาชุบกันมามาตะบะจ๊ะครับบาชุบกันเนี่ยเวทนาชุบกันครับเนี่ยปริศนาหมู่บ้านเนี่ยไก่ๆครับครับตะบะจ๊ะครับเวทนานี้ย่อดานานๆย่อตนานี้ย่อแล้วสรุปไม่พอมามาตนานี้ย่อแล้วสรุปบาบาดิไม่พอไม่พอดีทุกข์ชินน่ะอเมนขันอ่ะบาได้เวทนาเทศะเปล่าวะ เวทนานิโรธตุเมียนเลยเวทนาเมียนน่ะเวทนานิโรธเมียนน่ะเวทนานิโรธเมียนเจตตาเมียนมาเลยโซเรเวทนาเมียนน่ะอุเตยะอ๋อบาเมียนน่ะเวทนานิโรธเวทนานิโรธเวทนาชุบกับตุเมียนเลยมามาเอ้ถ้าเป็นเมียนเนี่ยเรียกอะไรกะธรรมะเนี่ยเวบาไล่จ้ะบ่อ๋อถ้าก็เวทนา
ဝေဒနာချုပ်တာကိုမြင်ကြည့်မှသာလျှင်ပါဠိယောပါဝေဒနာပြောတာဆိုအနာပြောတာဒါပြန်
ตะบะจะครับนอกบาลีดอกอลุตมะตั่วครับมามาตะบะจะครับนอกบาลีดอกอลุตมะตั่วครับอิญบาลีดอกตันเนี่ยขยี้อ่ะดิโลแลเนี่ยตันเนี่ยขยี้เด้โหครับมามาเวรณาติเสียนะตะนาติเสียครับแต่ตู้ได้ชุบดอกเวรณาชุบบีมาตะนาพอได้ครับมามาตะนาชุบบีมาครับอุปาทานชุบบีมาครับตําบอดอ่ะเอ้อตันเนี่ยขยี้อ่ะดิโลแลอ่ะกว่า ดาอลุบะลุบะปะกูฮะอลุบะปะกูฮอนี่กาดิเวนาเรโกดะการะมะริอะปอไรบ่ไรล่ะอะเป็ดกะเรดิเอ้เป็นชื่อกูไม่ชื่อกูไม่ชื่อกูโลดาตี้อ่องลงนี่แหละปะกูจ๋าดาลิเบ่นน่ะยุจ๋าไม่ชื่อดาลิเบ่นน่ะยุจ๋าเวนานิยอดาตี้อ่าเลยเบ่นน่ะตนานิยอดาก้องๆตะบอปาละเอ้อนี่โหลเวนานิยอดาตนานิยอดาสุเรอุษาขะมะรุสาสูกูบ่มักมาละชื่อแหละปะกูมะสูดา ตบะยะครับดาสุแล้วชุบได้ปุ๊กล่ะชุบได้เอ้ชุบနေได้ขาจ้ะတော့ตนานิยောဓဖြစ်သွားတော့မောင်နေကစဉ်းစားကိုမြင့်ကစဉ်းစားဩတနာနိယောဓဖြစ်ပြီလို့ရှင်းမယ်ဒီခိုက်တံဥပါရဏနိယောဓဖြစ်ပါဘူးကာမဘဝနိယောဓဖြစ်ပါဘူးဇာတိနိယောဓဖြစ်ပါဘူးဇာမရဏနိယောဓဖြစ်ပါဘူးတခါတော့မဆိုင်သွားတယ်မှန်ပါအမတန်သဘောပါပါတယ်ဓမ္မတွေကကျင့်တ်ဗလားကျင့်တ်ပါဩဒါဖြင့်သူ့ကို ဖရာဒီရှင်လုံးဒါလေးကစကားပြောရင်ရှင်လုံးသုံးအောင်ပါပေါ့လေဒါလေးကိုဒီလိုရှုပ်နေတဲ့ပုဂ္ဂိုလ်ကြတော့ဘိုးတဲ့ဘုသူတ္တဓမ္မတရဝိပဿနာညာမှာဆုံးတဲ့ပုဂ္ဂိုလ်ကငါဖရာဟောလိုက်တယ်တပည့်ကြတယ်ဖြစ်ပြနေတဲ့ပုဂ္ဂိုလ်ကဥပဒနာညာဆုံးဖြစ်ပြကံနေပြတော့ဖြစ်ပြညာရဲ့လာလို့ဩဒီဒုက္ခတွေကြီးတာမရှိဘူးဒုက္ခအိမြပဲဒီတဲ့ကြီးတဲ့ဒုက္ခမရှိဘူး ဒီလိုပဲဆုံးမကြချလို့ရှင်းဖြင့်သုတ္တဝနိဗ္ဗေရိကပုဂ္ဂိုလ်အကြမ်းမြင်များပြီးမဆိုင်တဲ့ပုဂ္ဂိုလ်ဒီကြောင့်ကြက်လိုက်ပါတပည့်ကြကြာခိုင်းတာနဲ့ဓမ္မတို့ဒါလေးဖြစ်နေတာမမြင်ပဲနဲ့ပျောက်သွားပြီဝေနာလေးပျောက်သွားဘယ်ဝေနာမဆိုပျောက်သွားပြီမရှိဘူးမရှိဘူးသိတာဘာခေါ်ကြမလဲငယ်သိတာလေသိတဲ့စိတ်ဘာခေါ်ကြမလဲသနာနိဩသိတဲ့စိတ်ကတဏှာချုပ်စေတဲ့စိတ်ပါလား นี่แหละเสกว่าน่ะสวยจ้ะตนาทุจริญเลยตนาทุจริญเลยสิทธิ์สรอ๋อตนาเนี่ยกิเลสเกมาเรนดอสุดแล้วกิเลสตาริกุก็ตราวมาเรนดอตัตตะไม่เป็นไม่สนในนี้ล่ะไม่เป็นกิเลสตาตัตตะบักขอจ้ะไม่เป็นดาเพียงยุสสะสการะมะโหดิไม่ยินทวาเลยเพียงสการะมะโหดตีได้ไดทุกข์ทิศาปั้นชะไม่เป็นไม่เป็นอกุดอเพียงเวนานิยอดาตนานิยอดอไม่ นอกทิศาจ่างตูดิปั้นชะละได้ขาจ่าတော့โกสการะมะรู้วิปัสสนาแม่นหมดตัวลบปุ๊บเปลี่ยนไม่ผิดหรอกมามาเวนานิยอราตนานิยอราวิปัสสนาแม่นมามาเชื่อมั้ยล่ะเชื่อมาก็มีดาဖြင့်วิปัสสนาแม่นเพื่อตัวတော့วิปัสสนาแม่นอ่ะเบยจ่างตะบี้ดาตัวมาတော့ลูกไม่พูดไม่รู้ล่ะรู้ป่ะโหติยุสะเบยจ่างตัวมาเนี่ยแม่นอ๋อดิไตนะชุนี่เวนานิยอราตนานิยอราพี่อ่ะลุกนี่ ตบะจ้ะเออแม่ก็แม่นั้นดิเรนลงนี่คณะคณะลงนี่โซ่แล้วก็ลงนี่แก่ดิสิดอดีเยษาดิสกาดิผิดตาก็เวรานิยอดาตนานิยอดามาก็กูไม่ผิดมึงญาณก็จ้องเนี่ยจ้องตัวเลยมั้ยอเป็ดกะเลเมียนเดอเป็ดเมียนเดมุ่งล่ะเดจ้องเนี่ยจ้องตาลีดอมาจ้องเนี่ยตาลีดอก็เวนานิยอดาตบะจ้ะ เออนี่โหลติดาละมาอ๋อโหก็เปิ้ลเว้ยเปี่ยวๆปริศัตตมุปกะดาเว้ยสิเลยสรุปวิปัสสนาญาณซုံးลงพระเอาไล่เดี๋ยวซะเวรณานิยอดาตนานิยอดาสรุปวิปัสสนาญาณဖြင့်ซုံးบ่กว่ามามาだจังตุกูพุทธุตะธรรมตระปุคคโลสรุปไปมามาตะบะจ๊ะครับนอกจากกะระมะนี่แหละตุฏฐวะนิเวริกะปุคคโลตุฏฐวะญาณဖြင့်นิเวริกะปุคคโล ဖို့အဝိဇ္ဇာတုကိုထိုးထွန်းနိုင်တယ်ဆိုတော့ရုပ်္ဇာအရင်တော့အပြည့်တည်းမြင်တော့ဒုက္ခသစ္စာကိုမမြင်သေးဘူးမှန်ပါတပည့်ကြားမှန်ဒုက္ခသစ္စာတကယ်တော့ပိုင်းခြားနိုင်သေးဘူးပေါ့လေဒုက္ခတော့ဒုက္ခသစ္စာတော့ဟုတ်ကဲ့ကိုညာကမပိုင်းခြားနိုင်သေးဘူးအဲဒါကြောင့်ဥရိယဘေယဘင်္ဂဘေယအာရိနဝနိဗ္ဗိန္ဒဆိုတာသစ္စာနဲ့အဝေးကြံသေးတယ်မှန်ပါဒါကြောင့်မဆင်မဖြစ်ဘူးမှန်ပါဘူး
dukkha mishi bu, kana kana. Kana kwa wena kana dugu dunga, dukkha ji belu. Dilo sero, dijare ma, wisa ji dujiya.
คนน่ะตุฏฐวะนิเวศิกปกโลสุภิแล้วแม้กันชิบาที่เอาเป็ดไหนเนี่ยปกโกจ่าတော့อวิชชาธุจีก็ผอกใช่ครับผอกใช่ก็ทุกข์อติอสิติมบ่ไปอยู่ล่ะเออนี่ก็บ่ได้คาจ่าตุฏฐวะนิเวศิกปัญญาสุดแล้วไอ้น่ะแม้ปกโกงาฮ้อล่ะกว่าเลยตะบะจ่าเออน่ะบุฑุฏฐะธรรมตระสุดแล้วอุปัทานญาณสงไล่ได้ปกโกสุดาใช่มั้ยล่ะใช่บุฑุฏฐะธรรมตระสุดแล้วบาสุดาว่าเลยอุปัทานญาณสงหมดสุด ตุฏฐวะนิเวศิกปกโกสระก็เบลอว่าเด้อไม่ใช่แม้กินชิบปาปิ่ได้ปกโกงาฮ้อบาเด้อสระว่าตะบะจ๊ะครับดาเพียงดกะระมะรู้ดิเพียงเป็ดโกเมียนอ้อมนี่อยู่เลยตุ๊อะตุญญาณแตกตัวเลยมาเค้าเนี่ยรู้ก็บ่มาแตกผู้ไม่รู้เสียอะไรแตกไปเลยไม่อยากผู้เค้าเนี่ยรู้ก็ไม่แตกเลยตุ๊อะตุญญาณฉิ่งใต้ตุ๊อะเมียนทุลาเลยมาเบยจักว่างะเมียนซ้องมาเลยไม่รู้สระ ตึกษาปั้นชะနိုင်တဲ့ဒါဖြင့်ဒုက္ခသစ္စာရေမရောဘူးလို့ဆုံးဖြတ်ချက်ချတဲ့ညာကြလို့ရှင်ကိစ္စပြီးပြီးအောင်းလို့သဘောကျပါလားဒီနေ့လောကမကြီးပဲဟောတယ်ဆိုတော့ကျင်းတတ်ပါလားကဲယနေ့ဒီရင်တော့ပါဦးပါပါ